अंदर की नमस्कार वेलकम टू अनिल आईटी एडुकेशन चैनल मनम प्रीवियस वीडियो लो डिक्शनरी गुरिंच चूसा ई वीडियो लो मनो नेस्टेड डिक्शनरी गुरिंच चूद्दाम सी नेस्टेड डिक्शनरी अंटे ओक डिक्शनरी लोपल इंकोक डिक्शनरी उंटे दाने नेस्टेड डिक्शनरी अंटाम ए डिक्शनरी इनसाइड अनदर डिक्शनरी इज कॉल्ड नेस्टेड डिक्शनरी सो इप्पुडु मनो नेस्टेड डिक्शनरी एला क्रिएट चेयालो चूपिस्तानु सो नेनु वेरियबल नेम गा एंप्लॉयीस तीसुकुंटुन्ना सो डिक्शनरी अनेदी कर्ली ब्रेसेस वाडतामु सो इदी औटर डिक्शनरी दीन लोपल नाकु फस्ट एंप्लॉयी वन उंटाडु ई एंप्लॉयी वन लो नाकु नेम उंटदी तर्वात एज उंटदी తర్వాత శాలరీ ఉంటుంది సో శాలరీ నేను 1000 ఇస్తున్నా సో ఇది ఒక ఇన్నర్ డిక్షనరీ సో ఇదేమో కీ ఇది వాల్యూస్ సో ఈ కీకి ఈ వాల్యూస్ మళ్ళీ లోపల ఈ వాల్యూ అనేది డిక్షనరీ సో మీకు చెప్పా కదా ఇందాక ఇంతకుముందు వీడియోలో వాల్యూగా మీరు డిక్షనరీ కూడా ఇవ్వచ్చు అలౌడ్ కీగా ఇవ్వలేరు सो मल्ली दीन लोपल इदिकी इदि वाल्यू इदिकी इदि वाल्यू इदिकी इदि वाल्यू ओके सो नेक्स्ट नेनु एंप्लॉयी 2 कूडा क्रिएट चेस्तुन्ना एंप्लॉयी 2 सो एन नेम वच्चेसी द्रविड एन एज वच्चेसी 45 एन सैलरी वच्चेसी 10000 सो इदि एंप्लॉयी 2 सो इदेमो की इदेमो डिक्शनरी वाल्यू अनेदी डिक्शनरी गा उंदी इनसाइड मनकी की वाल्यूस उन्नायि नेक्स्ट एंप्लॉयी 3 वच्चेसी नेम सचिन इस्तुन्ना नेक्स्ट एज एमो 46 इस्तुन्ना सैलरी एमो 20000 इस्तुन्ना सो इदि सो मेरी चूस्ते इदेमो आउटर डिक्शनरी इदेमो इनर डिक्शनरी ओके सो इदेमो की वाल्यू डिक्शनरी की वाल्यू सो इक की एमो स्ट्रिंग वाल्यूस एमो डिक्शनरी सो मन के अर्थम कदा सो इप्पुडु मनं नेस्टेड डिक्शनरी एला क्रिएट चेयालो चूसामो दांट्लो वाल्यूस एला रिट्रीव चेयालो चूद्दाम सो नाकु अनील अने वाल्यू कावाली सो इदेला तीसुकुरावाली कांसेप्ट आल्मोस्ट सेम मनं नेस्टेड लिस्ट चेसां कदा सिमिलर गाने उंटदी सो फस्ट वेरियबल नेम पास चेस्तां अंटे एंप्लॉयी पास चेस्ता इदी वेरियबल नेम स्क्वेर ब्राकेट लो की इव्वाली सो नाकेम कावाली इदी एंप्लॉयी नाकु एंप्लॉयी 1 लो उन्न अनील कावाली अंटे फस्ट ఇదిస్తే అంటే ఎంప్లాయీ 1 అని ఇస్తే నాకు ఏం వస్తుందంటే ఇది మొత్తం వచ్చింది సో నాకు ఇది మొత్తం వచ్చింది వచ్చిన తర్వాత మళ్ళీ అనిల్ కావాలంటే అనిల్ అనే వాల్యూ ఈ కీ తో అసోసియేట్ అయి ఉంది సో నేను నేమ్ అని ఇస్తాను సో ఇప్పుడు నేను ఎంప్లాయీ 1 ను నేమ్ అని ఇచ్చా కాబట్టి ఎంప్లాయీ 1 నేమ్ వచ్చింది అంటే అనిల్ వచ్చింది सो मीरु इंतकुमुंदु चेसिनप्पुडेमो ओक लेवल चेसाम एंदुकंटे अक्कड सिंगल डिक्शनरी उंदि काबट्टि नेस्टेड डिक्शनरी उन्नप्पुडु टू लेवल्स चेयालि सो ईवन नाकु एज 46 कावालि अंटे एंप्लॉयी 3 एज कावालनि अडिगाडु इंटर्व्यूलो क्वेश्चन अप्पुडु एं चेस्तारु फस्ट वेरियबल नेम अंटे एंप्लॉयीस सो इदि रावालंटे दीनिकि इव्वालि अंटे एंप्लॉयी 3 इव्वालि जस्ट इदि इच्चानु अनुकोंडि इदि मोत्तं वच्चिंदि इदि डिक्शनरी कदा लोपलदि మళ్ళీ డిక్షనరీస్ లో ఉన్న వాల్యూస్ ని రాబట్టుకోవాలంటే కీ ఇవ్వాలి సో ఇక్కడ కీ వచ్చేసి ఏజ్ సో ఏజ్ అని పాస్ చేస్తే నాకు ఎంప్లాయీ 3 యొక్క ఏజ్ 46 అని అవుట్పుట్ లో వస్తుంది సో ఇలా మనం నెస్టెడ్ డిక్షనరీ లో ఉన్న వాల్యూస్ ని రిట్రీవ్ చేయొచ్చు సో ఇప్పుడు మీకు ప్రాక్టికల్ గా సిస్టం లో చూపిస్తాను చూడండి సో ఇప్పుడు ప్రాక్టికల్ గా నెస్టెడ్ డిక్షనరీ ఎలా వర్క్ అవుతుంది అనేది సిస్టం లో చూపిస్తాను చూడండి सो मनम बोर्ड मीद ए एग्जांपल तीसुकुन्नामो अदे तीसुकुन्नाम सो इक्कड एंप्लॉयीस अने वेरियबल तीसुकुंटुन्ना सो दींट्लो 3 एंप्लॉयीस डेटा इद्दाम एंप्लॉयी 1
కోలన్. సో బేసికల్గా ఇది డిక్షనరీ స్టార్ట్ అయింది, ఫస్ట్ది వచ్చేసి కీ. సో మనం వాల్యూస్ కూడా మనం డిక్షనరీ వేస్తున్నాం. సో ఇక్కడ నాకు వచ్చేసి నేము అనీలు, ఏజ్ 35, నెక్స్ట్ శాలరీ 1000. సో ఇది నాకు ఒక ఎంప్లాయీ డేటా. సో ఇక్కడ ఏం జరుగుతుంది, ఇది కీ, ఇది మొత్తం కూడా వాల్యూ. సో వాల్యూ వచ్చేసి డిక్షనరీ, అంటే డిక్షనరీ లోపల మళ్ళీ డిక్షనరీ ఉంది. అగైన్ ఈ సబ్ డిక్షనరీ ఆర్ నెస్టెడ్ డిక్షనరీలో ఇదేమో కీ, ఇది వాల్యూ. సో ఇది కీ, ఇది వాల్యూ. సో అలా ఉంది. సో మనం నెక్స్ట్ ఇంకొక సబ్ డిక్షనరీ క్రియేట్ చేద్దాం ఎంప్లాయీ 2తో. సో ఇది వచ్చేసి మనకి సచిన్, ఏజ్ వచ్చేసి 46, శాలరీ వచ్చేసి 10000 ఇద్దాం. నెక్స్ట్ వచ్చేసి ఎంప్లాయీ 3 ఇద్దాం, ఎంప్లాయీ 3. సో నేమ్ వచ్చేసి ద్రవిడ్, ఏజ్ వచ్చేసి 45, శాలరీ వచ్చేసి 2000 ఇస్తున్నాం. సో ఇదేమో ఎంప్లాయీ 1 డేటా, ఇదంతా వాల్యూస్. సో ఇది కీ, ఇది వాల్యూ. సేమ్ ఇది కీ, ఇది వాల్యూ. సో ఇది ఎంప్లాయీ 1 డేటా, ఎంప్లాయీ 2 డేటా, ఎంప్లాయీ 3 డేటా. సో ఇప్పుడు నాకు డిక్షనరీ క్రియేట్ చేశాను, నెస్టెడ్ డిక్షనరీ. సో బేసికల్గా ఇదేమో ఔటర్ డిక్షనరీ, ఇది ఇది స్టార్ట్ ఎండ్ మీరు కనుక చూస్తే ఔటర్ డిక్షనరీ. ఇవేమో ఇన్నర్ డిక్షనరీస్ చూడవచ్చు మీరు హైలైట్. సో ఇలా చేస్తే మనకి ఇన్నర్ డిక్షనరీస్ హైలైట్ అవుతుంది. సో బేసికల్గా నేను నెస్టెడ్ డిక్షనరీ క్రియేట్ చేసా, 3 ఎంప్లాయీస్ యొక్క డేటాని స్టోర్ చేసుకున్నా. సో ఇప్పుడు ఎంప్లాయీస్ అంటే నాకు ఇది వచ్చేసింది, మనం ఏదైతే క్రియేట్ చేసామో అది వచ్చింది. సో టైప్ కూడా మనం చెక్ చేసుకోవచ్చు, వచ్చేసి డిక్షనరీ క్లాస్ టైపు. ఈవెన్ లెంగ్త్ కూడా చూడవచ్చు. సో లెంగ్త్ ఎంత ఉంటుంది గెస్ చేయండి. బేసికల్గా ఔటర్ డిక్షనరీగా చూస్తే ఇదొకటి, ఇదొకటి, ఇదొకటి. సో అంటే కీ వాల్యూ అనేవి 3 ఉన్నాయి ఔటర్ డిక్షనరీ నుంచి చూస్తే. సో మనకి లెంగ్త్ 3 వస్తుంది. యాక్చువల్గా డిక్షనరీలో ఇదొకటి కీ వాల్యూ, ఇదొకటి కీ వాల్యూ, ఇదొకటి కీ వాల్యూ. సో అందుకని లెంగ్త్ మనకి 3 వచ్చింది. సో ఎలిమెంట్స్ని ఎలా యాక్సెస్ చేస్తాము, మనం వేరియబుల్ నేమ్ పాస్ చేస్తాం, స్క్వేర్ బ్రాకెట్స్ వాడతాం. సపోజ్ నేను 2000 కావాలనుకోండి. సో ఇది మీకు రిప్రజెంట్ చేసి చూపిస్తాను. సో మనకి ఇవేమో కీస్, ఇవేమో వాల్యూస్, రైట్? ఫస్ట్ కీ వచ్చేసి ఎంప్లాయీ 1, నెక్స్ట్ కీ వచ్చేసి ఎంప్లాయీ 2, నెక్స్ట్ కీ వచ్చేసి ఎంప్లాయీ 3. సో అగైన్ ఇది మీరు చూస్తే లోపల అది మళ్ళీ డిక్షనరీ. సో ఈ వాల్యూ అనేది మళ్ళీ డిక్షనరీని రిప్రజెంట్ చేస్తుంది. సో ఇది డిక్షనరీ కదా. సో ఇది కనుక చూస్తే మళ్ళీ లోపల మనకి ఇంకొక కీ వాల్యూ ఉంది, కీ ఉంది, వాల్యూ ఉంది. సో దాంట్లో మనకి నేమ్ ఉంది. సో ఈ కీకి ఇది వాల్యూ. సో ఈ వాల్యూ అనేది డిక్ట్ అయింది. సో అవి ఆ డిక్షనరీలో మళ్ళీ కీ వాల్యూస్ ఇక్కడ ఉన్నాయి, నేమ్ అనేది అనీలు. సో నెక్స్ట్ దీంట్లోనే ఏజ్ 35, శాలరీ 1000. నెక్స్ట్ ఎంప్లాయీ 2 కూడా వాల్యూ వచ్చేసి డిక్టే, ఇది డిక్షనరీయే. సో దీంట్లో వచ్చేసి మళ్ళీ కీ వాల్యూ సేమ్ ఇలానే. సో మనకు వచ్చేసి నేము వాల్యూ వచ్చేసి ఇక్కడ నేను పాస్ చేసింది సచిన్, నెక్స్ట్ ఏజ్ 46, శాలరీ 10000, నెక్స్ట్ ఎంప్లాయీ 3 కూడా డిక్షనరీయే, మళ్ళీ సేమ్ ఇలానే రిప్రజెంట్ చేస్తాం. సో ఫస్ట్ది వచ్చేసి నేము, నేమ్ వచ్చేసి ద్రావిడ్, ఏజ్ వచ్చేసి మనకి 45. నేను కొంచెం ఫాస్ట్గా రాస్తాను అందుకే నీట్గా రావట్లేదు. శాలరీ వచ్చేసి మనకి 2000. సో మనకి ఇలా ఉంటుంది రిలేషన్ అనేది. సో ఇప్పుడు నాకు
సపోజు డ్రావిడ్ శాలరీ కావాలనుకో, అంటే ఎంప్లాయీ 3 శాలరీ కావాలంటే ఏం చేయాలి? ఫస్ట్ ఇది ఎలా రాబట్టాలో తెలుసుకోవాలి. సో మనం డిక్షనరీస్లో వాల్యూస్ని ఎలా రాబడతామో, ఎంప్లాయీస్ స్క్వేర్ బ్రాకెట్లో కీ పాస్ చేస్తాం. ఈ కీ ఇచ్చామనుకోండి, ఇదంతా కూడా ఈ కీ యొక్క వాల్యూ, కాకపోతే అది డిక్షనరీ అయింది, ఇది మొత్తం వచ్చేసింది, రైట్? సో నేను ఎంప్లాయీ 3 అనిస్తే ఇది మొత్తం వచ్చేసింది, మనకి ఇది మొత్తం వచ్చేసింది, ఈ డేటా మొత్తం వచ్చేసింది. సో నెక్స్ట్ మనకేం కావాలి, నాకు శాలరీ కావాలి అంటే ఎంప్లాయీ 3 ఇచ్చాము. సో దీని లోపల ఎంప్లాయీ 3 శాలరీ 2000 కావాలంటే మళ్ళీ శాలరీ ఇవ్వాలి, మళ్ళీ ఇంకొక స్క్వేర్ బ్రాకెట్ తీసుకొని డిక్షనరీలో, ఇది మళ్ళీ నార్మల్ డిక్షనరీయే కదా, సో కీ ఇస్తే వాల్యూ వస్తుంది. సో కీ వచ్చేసి శాలరీ, సో దాని వాల్యూ వచ్చింది. సో ఇలా మనం రిట్రీవ్ చేయొచ్చు నెస్టెడ్ డిక్షనరీలో వాల్యూస్ని. సేమ్ ఎలా సింగిల్ డిక్షనరీలో చేసామో, ఇది ఇంకొక లెవెల్ వెళ్ళింది, ఇంకొక స్క్వేర్ బ్రాకెట్ పెరిగింది. సో ఇలా ఎంత నెస్టింగ్ వెళ్ళినా కానీ మనకి ఈజీగా యాక్సెస్ చేయొచ్చు. సపోజ్ నేను సచిన్ శాలరీ 2 lakhs చేద్దాం అనుకోండి, సో అప్పుడు చేంజ్ చేయాలి కదా, సచిన్ శాలరీని చేంజ్ చేయాలంటే ఎలా చేస్తాము? సేమ్ మనం సింగిల్ డిక్షనరీలో చేసినట్టే చేయొచ్చు. ఎంప్లాయీ అనే వేరియబుల్, దీంట్లో మీకు కావాల్సింది ఏంది, సచిన్ శాలరీ చేంజ్ చేయాలి కాబట్టి ఇది ఎంప్లాయీ 2లో ఉంది. సో ఇది ఇచ్చామనుకోండి, మనకి ఎంప్లాయీ 2 డేటా వచ్చేసింది. సో దీంట్లో చేంజ్ చేయాలంటే మనం అసైన్మెంట్ ఆపరేటర్ వాడి వాల్యూస్ అసైన్ చేయాలి. సో ఫస్ట్ నాకు శాలరీ చేంజ్ చేయాలి కాబట్టి ఈ శాలరీ ఎలా రిట్రీవ్ చేయాలో చూడండి. సో నేను ఎంప్లాయీస్ ఎంప్లాయీ 2 శాలరీ అని ఇస్తే, సో నాకు ఎంప్లాయీ 2 వచ్చేసి ఇది, సో దీంట్లో శాలరీ వచ్చేసి ఇది. సో ఈ వాల్యూ నేను 2 lakhs చేద్దాం అనుకుంటున్నాను. సో ఇది ఎలా రాబట్టాలో చూసాం కాబట్టి దీంట్లోకి జస్ట్ వాల్యూ అసైన్ చేస్తే రీప్లేస్ అయ్యింది అంతే. సో ఈక్వల్ టు ఇది 2 lakhs చేద్దాం అనుకుంటున్నాను. సో ఇప్పటికైనా అప్డేటెడ్ డిక్షనరీ చూస్తే మీకు సచిన్ శాలరీ అప్డేట్ అయింది, చూడండి 2 lakhs వచ్చింది. సో ఇక్కడ కూడా మనకి 2 lakhs అని అప్డేట్ అయ్యింది. సో ఇలా మనం నెస్టెడ్ డిక్షనరీని క్రియేట్ చేయొచ్చు, ఎలిమెంట్స్ని అంటే వాల్యూస్ని యాక్సెస్ చేసుకోవచ్చు, అప్డేట్ చేసుకోవచ్చు. ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇప్పుడు నేను అసైన్మెంట్ ఇస్తాను, అది ట్రై చేయండి. ఫస్ట్ అసైన్మెంట్ వచ్చేసి మీరేం చేయాలంటే ఒక స్టూడెంట్ ఇన్ఫర్మేషన్ అనేది డిక్షనరీలో క్రియేట్ చేయాలి. ఆ డిక్షనరీలో స్టూడెంట్ నేమ్ ఉండాలి, ఏజీ, రోల్ నెంబరు, క్లాసు, సెక్షను, పర్సంటేజీ. సో ఇవన్నీ కీస్గా తీసుకోండి, వాల్యూస్ మీకు నచ్చిన ఇవ్వండి. సో బేసికల్గా మనం సింగిల్ డిక్షనరీయే చేస్తున్నాం, నెస్టెడ్ డిక్షనరీ కాదు, ఒక స్టూడెంట్ యొక్క ఇన్ఫర్మేషనే క్యాప్చర్ చేస్తున్నాం. సో ఆ స్టూడెంట్ ఇన్ఫర్మేషన్ ఏంటిది అనేది ఇచ్చాను, అవి కీస్గా వాడుకొని మీరు వాల్యూస్ని మీకు నచ్చిన వాల్యూస్ ఇవ్వండి. సో ఇది క్రియేట్ చేయండి. దాంతోపాటు నాకేం కావాలంటే రిట్రీవ్ ది స్టూడెంట్ పర్సంటేజ్, స్టూడెంట్ యొక్క పర్సంటేజ్ ఎంతో నాకు రిట్రీవ్ చేసి చూపించండి. సో దీనికి మీరు కీ పాస్ చేస్తే దాని యొక్క వాల్యూ వచ్చింది. సో ఇది ఫస్ట్ అసైన్మెంట్. సెకండ్ అసైన్మెంట్ వచ్చేసి మీరేం చేయాలంటే ఇక్కడ 3 students యొక్క ఇన్ఫర్మేషన్ స్టోర్ చేసుకోవాలి, బట్ నెస్టెడ్ డిక్షనరీ కాదు, సింగిల్ డిక్షనరీయే. సో మీరేం చేయాలంటే 3 student డేటా చేయాలి, కీస్ అనేవి ఇవి, స్టూడెంట్ నేము, ఏజీ, రోల్ నెంబరు, క్లాసు, సెక్షను, పర్సంటేజ్. వాల్యూస్ అనేవి మీరు లిస్ట్ కానీ టపుల్ కానీ తీసుకోవచ్చు, ఎందుకంటే నేను 3 students డేటా అన్నప్పుడు స్టూడెంట్ నేమ్స్ అని 3 pass చేయాలి, అంటే ఇది కీగా ఇచ్చి వాల్యూస్ మీరు లిస్ట్లో టపులో తీసుకోండి. మళ్ళీ వాళ్ళ యొక్క ఏజెస్ మీకు మోర్ దాన్ 1 value, అంటే 3 values వస్తాయి. సో ప్రతి కీకి కూడా మీరు 3 values ఉంటాయి. సో మోర్ దాన్ 1 value రిప్రజెంట్ చేయడం కోసం మీరు ఎలా వాడతారు, లిస్ట్లో టపులో ఏదో ఒకటి వాడుకోండి. దాంతోపాటు నాకేం కావాలంటే అది క్రియేషను. నెక్స్ట్ నాకు స్టూడెంట్ 3 యొక్క క్లాస్ ఏంటిదో కావాలి. సో ఇండెక్సింగ్ వాడి, అంటే సారీ ఇక్కడ ఇండెక్సింగ్ సపోర్ట్ చేయదు, కీ వాడుకొని స్టూడెంట్ 3 యొక్క ఏ క్లాస్ చదువుతున్నాడో నాకు కావాలి. సో మీరు క్లాస్ అనేది పాస్ చేస్తారు కదా లిస్ట్లో, ఏ క్లాస్, 10th అయితే 10th, 9th అయితే 9th. సో ఆ డేటాని నాకు రిట్రీవ్ కావాలి. స్టూడెంట్ 3 యొక్క క్లాస్ ఏంటిదో నాకు అవుట్పుట్లో చూపించాలి. ఫస్ట్ క్రియేషను,
సింగిల్ డిక్షనరీగా క్రియేట్ చేస్తాం. బట్ వాల్యూస్ అనేవి మోర్ దాన్ వన్ వాల్యూ కాబట్టి లిస్ట్లో టపులో వాడతాము. దాని తర్వాత నాకు స్టూడెంట్ 3 యొక్క క్లాస్ అనేది కావాలి. సో ఇది థర్డ్ అసైన్మెంట్, సారీ ఇది సెకండ్ అసైన్మెంట్. సో నెక్స్ట్ థర్డ్ అసైన్మెంట్ వచ్చేసి నెస్టెడ్ డిక్షనరీ గురించి. సో ఇక్కడ మనం ఏదైతే చూసామో ఇక్కడ ఎంప్లాయీ డేటా మనం 3 తీసుకున్నాం కదా, మీరు 4 ఎంప్లాయీస్ డేటా క్రియేట్ చేయాలి. సో 4 ఎంప్లాయీస్కి ఉండాలి. సో మనకి ఎంప్లాయీ 1, ఎంప్లాయీ 2, 3, 4 అనేది కీస్గా వస్తాయి. వాటిలో వాల్యూస్ అనేవి నాకు ఎంప్లాయీ నేము, శాలరీ, డెసిగ్నేషన్ ఉండాలి. ఓకే, సో ఇక్కడ మళ్ళీ మనకి వాల్యూ వచ్చేసి డిక్షనరీ, మీకు ఎలా అయితే నెస్టెడ్ డిక్షనరీలో చూపించానో, 3 చూపించానో, ఇక్కడ 4 క్రియేట్ చేయండి. ఓకే, ఆ 4లో మీకు మళ్ళీ నెస్టెడ్ డిక్షనరీలో అంటే లోపల సబ్ డిక్షనరీలో ఏ కీస్ ఉండాలనేది కూడా చెప్తున్నాను. సో బేసికల్గా ఏం లేదు, మీరు నెస్టెడ్ డిక్షనరీలో 4 ఎంప్లాయీస్ వస్తారు, మళ్ళీ ఈచ్ ఎంప్లాయీకి కూడా వాల్యూస్ అనేవి వచ్చేసి మళ్ళీ డిక్షనరీ అయింది. సో మీకు ఇది చూపించా కదా. సో ఇక్కడ మనకి ఎంప్లాయీ 4 వస్తారు. దాంతోపాటు ఏంటంటే మనకి కీస్ అనేవి డిఫరెంట్గా ఇచ్చా, నేను ఏవైతే ఇచ్చానో అవి మీరు యూజ్ చేసుకోండి. సో ఇక్కడ నేము ఏజ్ శాలరీ ఇచ్చా కదా, ఇక్కడ ఎంప్లాయీ నేము, శాలరీ, డెసిగ్నేషన్ ఇచ్చా, ఇవి వాడుకోండి. సో నాకేం కావాలంటే రిట్రీవ్ ఏం చేయాలంటే నాకు థర్డ్ ఎంప్లాయీ యొక్క డెసిగ్నేషన్ ప్రింట్ చేయండి. సో మీరైతే 4 ఎంప్లాయీస్ డేటాని నెస్టెడ్ డిక్షనరీలో పెట్టుకోండి. ఓకే, సో మనకి సబ్ డిక్షనరీలో కీస్ వచ్చేసి ఇవి ఉంటాయి. నాకు ఫైనల్గా అవుట్పుట్ ఏం కావాలంటే థర్డ్ ఎంప్లాయీ యొక్క డెసిగ్నేషన్ కావాలి. సో ఇది అసైన్మెంట్స్, 3 అసైన్మెంట్స్. ట్రై చేయండి, నెక్స్ట్ క్లాస్లో మీకు చేసి చూపిస్తాను. ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. చూశారు కదా, నెస్టెడ్ డిక్షనరీలో మీకు క్లియర్గా సిస్టంలో ఎక్స్ప్లెయిన్ చేశాను. దీంతోపాటు మీకు రిలేటెడ్ అసైన్మెంట్స్ కూడా ఇచ్చాను. సో ట్రై చేయండి, మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. నేను పెట్టే ఎఫర్ట్స్, నా క్లాసెస్ వాల్యుబుల్గా ఉన్నాయి అనిపిస్తే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మనం నెక్స్ట్ వీడియోలో యాక్చువల్గా మనం కలెక్షన్లో డిఫరెంట్ డేటా టైప్స్ ఉన్నాయి కదా, వాటి మధ్య డిఫరెన్సెస్ చూద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుద్దాం.